เดือนที่ก็งามกระดอน หมาก็เห่าเป็นตาย้านกัน เข้ากันเลยอะ เดือนสวยมาก ค่า 500 ค่า 500 งานนี้งานนี้ อุ๊ย 3-4 พัน ลูกแล้วบ่ โอ้ย ปลาตองกับปิ้งบาดนี่ พี่น้องปองปลา โตปลาก็สะ อยากหัวโตปลาเด้ ปลาข่อกะดิ สุกปะเนาะ เอาถ่านมาใส่อีก กระโปกกระห้อง เดือนสะบัดงามกระดอกกระเดี้ยแท้นี่นะ สบายดีพี่น้อง ทักทายสบายดีพี่น้องเบิดสุโขสุคนเด้อพี่น้องเด้อ สบายดียามแลงๆ สาวสิไปนอนนาพี่น้องมื้อนี้ แล้วก็กำลังเฮ็ดกับข้าวแลง กินแลงพี่น้องอยู่ทุ่งนา บรรยากาศดีดี เดือนกะเต็มดวงเลยเด้อพี่น้อง พอดีแหละมื้ออื่นเฮากะบุญฮอดยอดเกี่ยว เฮาก็สิได้ไปตั๊ว เวียนเทียนอยู่บ้านโพน มื้ออื่นออกพรรษาแล้วก็เวียนเทียน แต่บ้านโพนเพิ่นสิออกก่อนอยู่ บ้านโพนนะ ปิ้งปลาข่อนาพี่น้อง ปลาข่อนา พอดีอ้ายบ้านเพิ่นมาเฮ็ดเวียก เพิ่นอยู่นาเพิ่น เพิ่นก็เลยมาสู่ตากล้องไปหาพี่น้อง ก็เลยมาปิ้งซุมกันบัดนี้ ตำหมากถั่ว คนละกองส่ายไปส่ายมาก็ได้ ลืมเนาะ นั่งพิงไฟ โอ้ยหนาว หนาวก็หนาวเลยแท้ ผู้หาปลานะ ผู้หาปลา โอ้ย บ่าวเตี้ยบ้านนาพี่น้อง ลืมชื่อ สบายดีอีกเทื่อหนึ่งพี่น้อง นี่นางเอกคนปิ้งปลาให้กินนะ กินข้าวแลงแล้วสิเมือ กินข้าวแลงก่อน มันได้บ่หลายเด้สะ ไปสอนปลา โอ้ย ปลาข่อก็ตัวน้อยๆ ปลาข่อในนานี่ตัวน้อยๆ พี่น้อง เพิ่นบ่มักตัวน้อย เอาจะเพชรว่ามันลงหลี เฮาก็มีแต่แนวนี้ ตัวเด้อ เขามือ อะไรมันก็ดอ คนก็น้อย ปลาก็น้อย แม่น กบเขียดก็น้อยไปเบิด 14 15 มีลูกเลย เออ แม่นนั่น สมัยมันเนาะ แม่น ฟ้าวเด้ ฟ้าวแฮงตายเนี่ย ครับ คู่มื้อนี่คนบ่ฮอด 100 เนาะ บ่คือตะกี้นะ ตะกี้น่ะ 100 ปลายเนาะ โอ้ย 120 พุ้นเด้ ผู้เฒ่า 120 คู่มื้อนี้หายากเหลือแต่ผู้เฒ่าอันนั้น เขาเจ้าบ่ได้กินแป้งนัวเด้ตะกี้ หากอึดหากอยากได้ตะกี้ สมัย เขาเจ้าบ่ได้กินแป้งนัว แม่น อึดอยากข้าว เพราะว่ามันบ่ทันสมัยคือเดี๋ยวนี้เนาะ เฮาก็กินแป้งนัวเนาะ ถ่านมาใส่อีกก่อนนะ มันคงสิได้กินง่าย ป้องปลาย ถ่านก็เอาจากหม่องนี้เลย ถั่วได้สู่กิน นี่คือสิสุกเนี่ยบัดนี้ เอาบังกะลามาเผาเนาะ อยู่ก็อยู่แบบมืดๆ เปลือกมะมกนะ เดี๋ยวเจ้าแล้วไปหา ซื้อ มันแก้วแล้วสิปลูกอันนี้เนาะ เนาะ มีแต่มันอันนั้นหั่นแหละ ผู้นี้ไปขุดเอาไหม ต้นนะ มันต้น เป็นหัวแล้วบ่ มันก็สิเป็นแล้วว่า ของมันบ่ได้กลนจักเทื่อ โทรศัพท์เจ้า ของข่อยบ่ นั่นนี่ อ้าว เสียงยังจะตื่นบ่ เสียงยัง ห่วย แล่นดิ เอ๊ะ เอ๊ะ นี่หลอก เอาว่ะ เอา เสียงอะไรอ่ะ เสียงยนต์ ยนต์บ่มี เสียงตืดเลย เสียงหยัง เนี่ย ทั้งแม่งน้ำพ่น นาสาวจิว บ้านนา กำลังจะขึ้นตำบักแตงน้องปลาใกล้สิสุกแล้วแหละ ท้องฮ้องจอกจอก หิวเลย ข้าวใหม่เด้อ อู้ ข้าวใหม่บ่ ว้าย อู้ นั่นแหละแซ่บหอมหวย ปิ้งข้าว ปิ้งปลาฮ้อนๆ กินกับข้าวใหม่พี่น้องเอ้ย บังคลามเด้อมื้ออื่น บัดมาเกี่ยวข้าวบังคลามเด้อ มาสิตัดเอาก็ได้ บ่เห็นมาเกี่ยวซอยเนาะ เอาสิมาอยู่เนาะ เกี่ยวทางพุ่นก่อน เกี่ยวเข้าอันนี้เด้อ เกี่ยวเข้างานนี่ก็พอดีเลย เกี่ยวเข้า เกี่ยวเข้างานเด้อ มาซอยเด้อ แม่น เกี่ยวพุ่นแล้วซอย มื้อนี้จนอยากตาย หน้าเฮาน่ะ หน้าแดงตาดำเบิด โอ้ย คนบ่ สิบ่ยังเป็นคนพี่น้องเอ้ย เพื่อแล้วไฮ่หนึ่ง หน้าจนเป็นสีชมพูอ่องต้องคือผู้สาวสับหน่อย ยังรถปั่นเข้า เขาเร่ง เขายัดฝนตก เออ เสียงรถปั่นเข้า มาหาเว้าตืดๆ ติด ๆ บรรยากาศฝนสิตกนะนี่ เบิ่งหั่นล่ะ ตกจะไปหาอันแนวอัน ให้น้ำกินนะ น้ำกิน ในกระติกเบิด บ่ บ่คักบ่ ในกระตุกก็มี ในกระตุกก็สิเบิดคือกัน ผู้ ผู้ ตุกอยู่พุ้น อย่าไปจมมา สวยงามมากเลย งามอีหลีพี่น้อง แล้วก็สิมากินข้าวกัน กินหม่องนี่เลยเนาะ ใต้โคมเอาพี่น้อง กินหม่องนี้เลย จะได้ฟิลตรงนี้เลย เดือนงามพี่น้อง สว่างสีหน้านวล สวยงามมาก ร้องเพลงเด้น้อยบัด เจ้าบ่เอาคีย์บอร์ดมา มาร้องเพลงคืออันเฮาเฮ็ดมืดๆ ว่าหั่นน่ะ กลางคืนน่ะ ไข่ครับ มันแดดมันไข่ อีหยังสุกเลยซะบ่นั่นน่ะ โอ้ มันเป็นกรอบ ไปก่อน อุตส่าห์ว่ามาถ่ายรูปกับเดือนซะก่อน เห็นบ่ ฮะ ตื่นเบิดเนาะ บอกมันนั่งดีๆ เดี๋ยวนี้นะมันดูมา นั่งงามๆ ดิ หัวนี่แหละของเรา ได้รถนะ มันจังเห็นหุง เดือนบ่มี จริงแฮง มากินข้าวนำน้องพี่น้องเอ้ย มาเด้อสาวจิ๋ว ได้ยินบ่ได้เฮาเว้ากันนี่ สาวจิ๋วสิได้ยินเบิด เออ อาหารเฮาก็เป็นตำหมากถั่ว เอาตอนใส่น้ำนะพี่น้อง ตอนปลาแดก ตำหมากถั่ว ยังเขาเอิ้นหมากถั่วแหล่เนาะ แล้วก็จะเป็นหมูแดดเดียว บวกกัน กับกะปิ้งปลาคอน้อย มาเด้อ เอฟซีทุกท่าน มากินนำกัน ปิ้งปลาคอน้อย สาวจิ๋วปลาแดกให้เมือคนลักซ้ำพี่น้องเอ้ย กินบ่ทันบกซ้ำ บ่ บ่ ลักไปทั้งกระปุก ใหญ่เนาะ งามเฮาบ่อยู่ อันนี้กะอาน้อยได้ฝากมาให้นะ โอ้ แซ่บหลาย ขอบใจหลาย ขอบใจเด้ออาน้อยเด้อ แซ่บ แตงมาจากต่างประเทศ มาจากไทยพุ้นเด้อพี่น้องเอ้ย มาเด้อ ใหญ่เด้อ กินข้าวกันเด้อ มาเด้อ เบิดทุกคน แซ่บๆ กลางทุ่งนา ที่น่าฮัก บรรยากาศดีพี่น้อง กินข้าวเอาชมเดือน เดือนหาย นี่บังเบิด อุตส่าห์ว่าออกมากินกลางทุ่งคักแน่ ออกมากินกลางทุ่งว่าสิได้วิวแบบชมเดือนแน่ ครับ คือเป็นช่วงฝนที่ตกสะบัดเนี่ย แซ่บเลย มาเห็นเดือนกัน ตำบักถั่วแหละ ฮะ ลงเม็ด นั่นนะ ฝนตก เข้าบ่แล้วซ้ำพี่น้อง จะได้ฮุบขึ้นเทิงเถียง ฮุบนะ มันแห้งอ่ะ ซ้ำแล้ว อย่าเพิ่งตื่นเต้นไป ตื่นเต้นตอนเลิกเด้อ เขาเป็นลูกแล้วจ้ะ แต่ที่แน่ๆ มื้อนี้น่ะ ข้อยเกือบตาย หน้าไหม้เบิด หน้าจนดำเบิด มาแล้ว มันแหล่มาเลย ว่าแต่แหล่แล้วเจ้าลงเม็ด จนลงเม็ดมันน่ะ ป้า มันก็คือมาดันในหม่องเฮากินนี่นะ ทางพุ่น แสดงว่าตกอีหลี มันจะห้ามเข้าข่อยพี่น้อง ฝนสิห้ามกองเข้าเฮา เด็กๆ คือนั่นมา สิบ่ได้แล่นไปปกบ่เนาะ เขากินข้าวบ่ได้หน่อยนะ คืออีกได้ลมบาดนี่ น้ำปองไป ข้าวกิน กินไว้ ไปปกข้าว ยังใส่ ยังใส่ บางเทื่อเพิ่นกินแล้วเพิ่นก็เมือ เฝ้าเมืออีกเด้อพี่น้องเอ้ย เฮ็ดโปะข้าวใส่เฮาก่อน เมือกินข้าวกับเมือ เพิ่นก็พาว่าเพิ่น เม็ดหนึ่งสองเม็ด งูนี่แหละ งูนี่ก็โอเคละ เม็ดหนึ่งสองเม็ด งูตัวนี้ตัว โอ้ แห้งอะเริ่มมาแล้วคุณนะ เนาะ ผ้าแมบเนาะ บุ้ย กินข้าวกลางสายฝนพี่น้องเอ้ย แซ่บแฮง จีกแม่ตอนปลาแดกนี่ เค็ม ปลาแดกเค็ม จำแห้งไปแล้ว ถ้าอ่อนตอนปลาแดก แล้วทอดน้อยก็แซ่บนะ น้อยๆ นี่มันแซ่บ อย่ากินใหญ่หลาย กินเบิดอันนี้แล้วเนาะ เบิดก้าง เบิดหาง เบิดหัวแล้ว แม่น อย่ากินใหญ่หลาย มันบ่แซ่บ กินน้อยๆ นี่น้อยๆ นั่นนี่ น้อยๆ น้อยๆ แซ่บ น้อยๆ ยาวๆ นั่น ขอ เอากินเบิดเลยนะ ไม่เอาก้างออกนะ กินบ่เถิง ยังบ่อิ่ม แสดงว่ามื้ออื่น ถามบ่ตกมื้อนี้กะ มื้ออื่นเฮาก็กู้แต่เช้า องศามันตกแท้ มาอีกแล้ว ที่สับบ่ ที่สับ มันตีกลับมาพี่ เอาขึ้น ถ้ามาให้เจ้ากิน ไปเลยพี่น้อง โอเคพี่น้อง ฝนไล่อะ ฝนไล่ละบัดนี้นะพี่น้องจ๊ะ ลงเม็ดแล้ว ลักปอกแปกแล้ว สาวสุนีก็จบคลิปไว้เพียงส่ำนี้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตาม เอาเที่ยว เป็นกำลังแรง ใจพี่น้อง บ่าวเตี้ยบ้านนา สาวสุปนี พี่น้องเอ้ย กินข้าวกลางทุ่งมื้อนี้ ฝนไล่ ขอบคุณทุกกำลังใจ บ๊ายบาย เจอกันคลิปหน้า ไปพี่น้อง ฝนไล่ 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 ไป เอาไว้ มาแล้ว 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 ฝน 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 เนี่ย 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 ฝนตก